안녕하십니까? 꾸준함으로 강해지는 오송입니다. 오늘 고객님은 60대 사모님 고객님이시고요. 기존 스타일은 전체적으로 길이가 애매하고 볼륨이 많이 죽어있는 상태입니다. 특히 네이프 라인과 뒤통수 볼륨이 부족하고 옆 라인은 무게가 쌓여 있어서 전체 실루엣이 조금 무거워 보이는 상태입니다. 그래서 오늘 디자인은 자연스러운 볼륨이 살아있는 보브단발로 디자인을 만들어 보겠습니다. 먼저 커트는 젖은 상태에서 베이지 커트로 전체 길이와 기본 형태를 먼저 잡겠습니다. 젖은 커트는 디자이너가 형태를 정확하게 잡을 수 있는 가장 기본적인 커트 방법입니다. 특히 보브단발 같은 경우 라인이 중요하기 때문에 기본 라인을 정확하게 만들어주는 것이 중요합니다. 레이프부터 시작해서 자연스러운 그라데이션을 만들어주고 뒤통수 볼륨이 살아나도록 각도를 조금씩 조절하면서 커트를 진행합니다. 다음은 옆 라인입니다. 옆 라인은 너무 무겁게 남겨두면 얼굴이 커 보일 수 있기 때문에 턱선 라인에 맞게 길이를 연결하면서 자연스럽게 떨어지는 보브 라인을 만들어줍니다. 60대 고객님들은 너무 가볍게 만들면 오히려 머리가 떠 보일 수 있기 때문에 무게 중심을 유지하면서 볼륨이 살아나는 디자인이 중요합니다. 기본 커트가 끝났으면 이제 드라이 후 마른컷트를 진행합니다. 마른컷트는 머리의 움직임과 질감을 보면서 필요한 부분만 정리하는 과정입니다. 머리는 젖어 있을 때와 마른 상태가 완전히 다르기 때문에 눈으로 보면서 질감과 양감을 제거하는 작업이 중요합니다. 특히 윗부분은 볼륨이 살아나도록 가볍게 질감 처리를 하고 옆 라인은 너무 무거운 부분만 정리하면서 전체 실루엣이 자연스럽게 둥글게 떨어지도록 디자인합니다. 이렇게 젖은 커트로 기본 형태를 정확하게 만들고 마른컷트로 질감과 양감을 눈으로 보면서 조절하면 훨씬 자연스럽고 손질이 쉬운 스타일이 완성됩니다. 오늘 완성된 스타일은 60대 사모님에게 잘 어울리는 자연스러운 볼륨 보브단발 스타일입니다. 과하지 않으면서도 세련된 느낌을 줄 수 있는 아주 좋은 스타일입니다. 커트는 단순히 머리를 자르는 것이 아니라 두상, 모질, 골격, 볼륨 이 모든 것을 고려해서 디자인을 만드는 작업입니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드립니다. 꾸준함으로 강해지는 오송이었습니다. 감사합니다.